হকি বিশ্বকপ হকির গড় যেটা কি হকি এন্তুড়ি শাড় সুন্দরগড়াভাবে আমি দেখছি এই হকি বিশ্বকাপ বিভিন্ন স্থানের বিভিন্ন প্রতিযোগিতা হাওড়ি পূর্বু দেখাবে গোটে পরে গোটে টিম আসি ভুবনেশ্বর পৌঁছুত এবং আজ আমাকে যা সূচনা রয়েছে পূর্ব আপনার দেখি ভারত এবং নেদরল্যান্ড টিম আসি পৌঁছার আজ চারটি পৌঁছার এবং আজ যা সন্ধ্যা সময় আউ টিম পৌঁছবার কার্যক্রম রয়েছে সেইপিভাবে আসন্তা কালি মধ্যে দুইটি টিম আসি কার্যক্রম রয়েছে এবং যেভাবে দেখুচ বিভিন্ন স্থানলৈ যেতিয়া আমি যাওঁ সুন্দৰগড়তে কোটি না ক'ত আমি দেখুছো হকি ৰ ক্ৰেজ ৰ যিহেতু সুন্দৰগড়ৰ চৰকে লকিৰ বিশ্বক মাচ খেৰা তুমু সমস্তে বেছ আশাবী ৰে আমি বৰ্তমান অছু সুন্দৰগড়ৰ স্পৰ্টছ হষ্টেলে আম সৈতে সুন্দৰগড় যি হকী আছোচন ৰকী আছোচনৰ কিছু কাৰ্যকৰ্তা ৰত স্পোৰ্টছ হষ্টেলৰ কিছুজনে হকী খেৰা অধিক আলোচনা কৰিব বিচেছ কৰি এইযোৰ বিশ্বকে আশাবাদী ৰে ভাৰত বিশ্বক জিতি ସମ୍ଭାବନା କେତେ ରହିଛି ଆଜ୍ଞା ଆଲୋଚନାକୁ ସ୍ୱାଗତ କରିବି କେମିତି କ'ଣ ଦେଖୁଛନ୍ତି ଚଳିତ ବର୍ଷ ବିଶ୍ୱକପ୍ କହିବାକୁ ଗଲେ ଓଡ଼ିଶାରେ ଖେଳାଯାଉଛି ଏବଂ ଓଡ଼ିଶାର ଦୁଇଟି ସହରରେ ଖେଳାଯାଉଛି କେତେ ପ୍ରତିଶତ ଜିତିବାର ସମ୍ଭାବନା ରହିଛି ଭାରତର ଭାବୁଛନ୍ତି ନିଶ୍ଚିତ ଭାବରେ ଆର୍ଗୋଷ୍ଟ ଟିମ୍ ଅଫ୍ ଦି ଟେଲିଭିଜନକୁ ମୁଁ ସ୍ୱାଗତ ଜଣାଉଛି ଏ ଅବସରରେ ଆଉ ଏ ବର୍ଷ ଦୁଇ ହଜାର ତେଇଶ ଭାରତବର୍ଷ ସ୍ପେଶାଲି ଓଡ଼ିଶା ଏଫ୍ଆଇଏଚ୍ ଦୁଇ ହଜାର ତେଇଶ ମେନ୍ସର ଯେଉଁ ହୋଷ୍ଟ କରୁଛି ଭୁବନେଶ୍ୱର ଏବଂ ରାଉରକେଲାରେ ଏଇଟା ହେଉଛି ଆଉ ଆପଣମାନେ ଜାଣିଛନ୍ତି ଗତକାଲି ରାଉରକେଲାରେ ପୃଥିବୀର ସବୁଠୁ ବଡ଼ କ୍ୟାପାସିଟି କୋଡ଼ିଏ ହଜାର କ୍ୟାପାସିଟିର ଷ୍ଟାଡ଼ିୟମ୍ କାଲି ଇନାଗ୍ରେସନ୍ ଓଡ଼ିଶାର ମାନ୍ୟବର ମୁଖ୍ୟମନ୍ତ୍ରୀ ଶ୍ରୀଯୁକ୍ତ ନବୀନ ପଟ୍ଟନାୟକ ଉଦ୍ଘାଟନ କରିଛନ୍ତି ଏବଂ ସୁନ୍ଦରଗଡ଼ର ପ୍ରତ୍ୟେକଟି ଜିପି ବ୍ଲକ ସଦର ମହକୁମା ରୁ ସମସ୍ତ ହକିପ୍ରେମୀମାନେ ସମାଗମ ହୋଇଥିଲେ କୋଡ଼ିଏ ହଜାର ଗ୍ୟାଲେରୀକୁ କାଲି ଭର୍ତ୍ତି କରିକିରି ଇନାଗ୍ରେସନର ଯେଉଁ ଉଦ୍ଦେଶ୍ୟ ଥିଲା ମେସେଜ୍ ଦେବା ପାଇଁ ଓଡ଼ିଶା କ'ଣ ସାରା ଭାରତ କ'ଣ ସାରା ପୃଥିବୀ ଦେଖିଛନ୍ତି ଯେ सुन्दरगढ जिल्ला राउरकेला को जो उत्साहसह मेला प्रदर्शनको निश्चित भाव भारतवर्ष टिम भाइस क्याप्टेन अमित रोहि दासानली खेल् दुईजना प्लेयर्स मिलन संजीव खेस खेन्स य भूमिर पुत्र य माटी पुत्र ए सुंदरगढ़ माटी पुत्र जोटा क सुंदरगढ़ जिल्ला हौ ক্ষীৰ এন্তুড়ি শা সেইটো দুইজণ বছা হৈ আছিল এই ৱৰ্ল্ড কপ কু প্ৰতিত্বুচন সুন্দৰভাৱে তাৰ প্ৰদৰ্শন কৰে বুলি আমি আশাবাদী অছোঁ নিবে দুইজ প্ৰদৰ্শনকু বেছ আশাবাদী ৰ আম সৈতে কিছু যুৱ হকী তাৰকা যোডিং তাৰ সৈতে আলোচনা কৰিব মেডাম ক' কয়ে আপোনাক মাটি দুইজনৰ বড়াই আপোনালোকৰ যায় খেলিব কেমি কওঁ তাৰ প্ৰদৰ্শন ৰী অ আমি আশা কৰো কি ভাই ভাল খেলিব আৰু আম ইণ্ডিয়া জিতু সেইপাই আমি উৎসাহ কৰোঁ আপোনাৰ যিবৰ্ল্ড কপ কোনপাই ভাৰতৰে হ'ব বিশ্বৰ ৱৰ্ল্ড কপ সেইপাই আমি বহুত খুচি অছো আপেন অ ইংল্ড অকৰ ভাবু মেডাম কয় তিনিটি টিম অ ভারত যদি টকর দেবেলি বেলম শুনে প্রতিক্রিয়া যেভাবে ভাবে আলোচনা করলে নিহত ভাবে অনেক টিম তো রয়েছেন কিন্তু ভারত যেহেতু যে গ্রুপে রয়েছে গ্রুপ ডি ভারত রয়েছে গ্রুপ ডি গোটে কিন্তু ইংল্ড এবং কলে স্পেন রয়েছেন তেমন নিহতি ভাবে তা টিম সে টকর দেবে তাহত হকি গড়ে গোটে প্রকার হকি মাহল আমি দেখছি